బాధిత రమ్య కుటుంబానికి ప్రభుత్వం నుంచి సాయం. 2 రోజుల క్రితం బీటెక్ విద్యార్థిని నల్లపు రమ్య హత్యకు గురై మరణించడంతో ఆమె కుటుంబాన్ని ప్రభుత్వం తరపున అన్ని విధాలా ఆదుకుంటామని ఎమ్మెల్యే ముస్తఫా తెలిపారు. మంగళవారం కాకాని రోడ్ పరమాయకుంటలో బాధిత కుటుంబాన్ని పరామర్శించారు. జిల్లా కలెక్టర్ కార్యాలయం నుంచి వచ్చిన పరిహారం మంజూరు పత్రాలను అందజేశారు. వారికి ఇంటి స్థలం, వ్యవసాయ భూమి, కుటుంబంలో ఒకరికి ప్రభుత్వ ఉద్యోగం, ప్రివెన్షన్ ఆఫ్ అట్రాసిటీ పరిహారం కింద 4 లక్షల పత్రాలు అందజేశారు. అంతేకాకుండా నిత్యావసరాల కోసం 6,000 అందజేశారు. మహిళలకు ఇబ్బందులు కలుగుతున్న దృష్ట్యా దిశ యాప్ను వినియోగించుకోవాలని తెలిపారు. డిగ్రీ అయిపోయినండి జూన్ ఇప్పుడైతే మళ్ళీ వేరే చిన్న తర్వాత ఉద్యోగం కానీ డిగ్రీకి థర్డ్ ఇయర్ ఎగ్జామ్స్ అయిపోగానే థర్డ్ ఇయర్ అయిపోయింది 1 ఇయర్ ముందు సీఎం గారు ఇచ్చింది తర్వాత ఇంటి స్థలము, తర్వాత దిగించుంటారు ఇంటి స్థలాన్ని మనం ఇల్లు తర్వాత వ్యవసాయం కొల్లూరులో ఓకేనా? వ్యవసాయ భూమి వ్యవసాయ భూమి ఎన్ని ఈడీ సీట్ ఆపరేషన్ ల్యాండ్ పర్చేస్ స్కీమ్ కింద ల్యాండ్ పర్చేజ్ కావాలంటే 15 లక్షలు ల్యాండ్ 15 లక్షలకి ఇన్నోగ్రామ్ ఇస్తాను. ఇన్సూరబుల్ ల్యాండ్ తీసుకున్నాను క్రాప్ పండుగ ఆ డబ్బులు దానికి ఇచ్చేసి చూపిస్తారు.